వెల్కమ్ టు హెల్తీ హోమ్. ఇవాళ మనం మేథీ చికెన్ ఫ్రైని ఎలా ప్రిపేర్ చేయాలో తెలుసుకుందాము. ముందుగా స్టవ్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకుందాం. ఇందులో 3 టేబుల్ స్పూన్లు ఆయిల్ వేసుకుందాము. తర్వాత 1 టేబుల్ స్పూను నెయ్యిని వేసుకుందాం. ఆయిల్ కొద్దిగా వేడెక్కిన తర్వాత 1 స్పూను జీలకర్ర, 1 బిర్యానీ ఆకు వేసుకుందాము. ఇవి కొద్దిగా ఫ్రై అవ్వాలి. తర్వాత ఇందులో ఒక ఉల్లిపాయని ఇలాగా చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకుందాము. ఉల్లిపాయ మనకి పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూను అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందాము. తర్వాత 1/2 స్పూను పసుపు, 1 స్పూను ధనియా పౌడర్, 1 స్పూను జీలకర్ర పొడి, 1.5 టేబుల్ స్పూను కారం, 1 స్పూను గరం మసాలా వేసుకుందాము. తర్వాత ఇందులో 1/2 కప్పు పెరుగు వేసుకుందాం. ఒకవేళ మీకు బాగా స్పైసీగా కావాలనుకుంటే మరికొద్దిగా కారంని యాడ్ చేసుకోవచ్చు. ఇప్పుడు ఇందులో కొద్దిగా సాల్ట్ వేసుకుందాము. ఇప్పుడు వీటన్నిటిని కూడా బాగా ఫ్రై చేసుకోవాలి. అంటే ఆయిల్ మనకి పైకి తేలేంత వరకు. చూడండి, మనకి ఆయిల్ పైకి తేలింది. మసాలాలన్నీ కూడా చక్కగా ఫ్రై అయిపోయాయి. ఇప్పుడు ఇందులో 1/2 కేజీ చికెన్ని వేసుకుందాం. ఇప్పుడు ఇందులోనే 2 చిన్న కట్టలు మెంతాకు వేసుకుందాము. మెంతాకు పెద్ద మెంతాకుని వేసుకోవాలి. ఒకవేళ చిన్న మెంతాకు కనేస్తే మనకి చేదనేది ఎక్కువగా ఉంటుంది. అందుకనేసి పెద్ద మెంతాకే వేసుకోవాలి. తర్వాత ఇందులో రుచికి సరిపడినంత సాల్ట్ వేసుకుందాము. ఇప్పుడు వీటన్నిటిని బాగా మిక్స్ చేసుకుందాం. ఇప్పుడు దీన్ని లో ఫ్లేమ్లో 10 నుంచి 15 నిమిషాల పాటు ఉడికించుకోవాలి. ఇలాగా గరిటతో అప్పుడప్పుడు కలుపుతూ ఉడికించుకోవాలి. చూడండి, 10 నిమిషాల తర్వాత మనకి ఇలాగా చికెన్ నుండి వాటర్ వచ్చి ఉంటుంది. ఇప్పుడు దీన్ని ఇలా కలుపుతూ ఆ వాటర్ అంతా కూడా మనకి ఇంకిపోయేంత వరకు ఫ్రై చేసుకోవాలి. చూడండి, ఇలాగా 10 నుంచి 15 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేస్తే మనకి వాటర్ అనేది చాలా వరకు తగ్గిపోతుంది. ఇప్పుడు హై ఫ్లేమ్లో మరొక 5 నిమిషాల పాటు ఫ్రై చేసుకుందాం. చూడండి, మనకి చికెన్లో ఏం వాటర్ అనేది కనిపించట్లేదు. ఇలాగొస్తే మనకి చికెన్ అనేది రెడీ అయిపోయినట్టు. ఇప్పుడు దీన్ని ఒక ప్లేట్లోకి తీసుకుందాము. ఇంతేనండి, ఎంతో టేస్టీగా ఉండేటువంటి మేథీ చికెన్ ఫ్రై. ఇది సైడ్ డిష్గా చపాతీలోకైనా రైస్లోకైనా చాలా టేస్టీగా ఉంటుంది. తప్పకుండా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.